10시 넘겠구만. 10시 될 때까지 먹지 말고 토탈 먹어요. 닫으니까 좀 조용하네. 닫으니까 확 들리네. 문 열어주고. 되게. 좀 덜 들리네요. 네. 오. 지금 한 거 지금? 얘도 찍으면 이렇게 되지 않을까. 이것도 촬영한 거잖아. 해보세요 뭐. 그죠? 그래서 한번 해볼까? 동영상 찍었는데 한번 봐야 되겠다. 이렇게 똑바로 이렇게 찍어야지. 찍으면. 그죠? 근데 너무 부르 제멋대로야. 보면 이거는 모닥불 이렇게 쌓았을 때 이렇게 올라올 때 찍어야지. 얘는 구멍이 아니라 정신이 어떻게 하나. 이쁘게 쌌까요? 여기서 그러니까 아까 왜 그렇게 쌌어요?